އަޅުގަނޑު ދިވެހި އޮޑިވެރިންނަށް މިއަދު ޔަގީންކަން ދެނީ އެމްޓީސީސީން ތިޔަ އޮޑިވެރިން ދޫކޮށް ނުލާނެކަން. އެމްޓީސީސީން ތިޔަ އޮޑިވެރިންގެ ބޭނުންތައް ވަރަށް ގާތުން ބަލާ، އެކަންކަމަށް ފަސޭހަ ހައްލުތަކެއް ހޯދާދޭނެކަން. ފަތިސް ނަމާދަށް ފަހު މަހަށް ފުރާ ކޮންމެ އޮޑިއަކީ އެމްޓީސީސީގެ އެހީތެރިކަމާއެކު ފުރާ އޮޑިއެއްކަމުގަ އަޅުގަނޑުމެން ހަދާނަން. އެމްޓީސީސީގެ އަމާޒަކީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް ގޮސް، އެރަށެއްގަ ބޭނުންކުރާ އުޅަނދުފަހަރާ އަދި އެ އުޅަނދުފަހަރާ ބެހޭ މައުލޫމާތު އެއްކޮށް، އެ ރަށްރަށުގެ އޮޑިވެރިންނާ ބައްދަލުކޮށް، އެވެރިންގެ ޝަކުވާތައް އަޑުއަހާ، އެ ޝަކުވާތަކަށް ހައްލު ޔަގީންކޮށްދިނުން. ވޭތުވެދިޔަ ހައެއްކަ މަސްދުވަހުގެ ތެރޭގަ އެމްޓީސީސީގެ ހީވާގި ގާބިލް ޓީމުން ރާއްޖޭގެ 10 އަތޮޅެއްގެ ހުރިހާ ރަށަކަށް ގޮސް، މިދެންނެވި މަސައްކަތްތައް ވަނީ ކޮށްފަ.